한국국토정보공사 독려 부탁드립니다 진짜 날씬해진 것 같아요 좀 빠질 수는 없네요 시작했습니다 하나 둘 셋 고생했습니다 고생했습니다 고생했어 내일 가나 내일 가나 내일 저녁행기로 아유 미안해 지방에서 투표한 사람은 내 밖에 없대 고생했어 네 고생했어 아니 홍준표는 주소지가 어디야 사월이에요 아니 도시락도 왔는데 벌써 주소표인데 생일이에요 고생했어요 네 고생하셨어요 혹시 아 dado 고생했어 머무를 지지 고생ager 고생했고 고생했 고생했어 감사합니다.